އައްސަލާމް ޢަލައިކުމް. މިހާރު ވަރަށް ގިނަ މީހުން މޮބައިލްސް، ޓެބްސް، ލެޕްޓޮޕްސް ވަރަށް ބޮޑު އިރުވާންދެން ބަލައިގެން ހުންނާތީ ފެނޭ. ވީމާ މީޗެތި މާ ގިނަ ޔޫސް ކުރާއިރު އަހަރުމެންގެ ލޮލަށް ކޮންކަހަލަ ތަކުލީފެއްތެ ވަނީ؟ މިއަށް ކިޔާނީ ކޮމްޕިއުޓަރ ވިޝަން ސިންޑްރޯމް ނުވަތަ ޑިޖިޓަލް އައި ސްޓްރެއިން. މިއާ ގުޅިގެން އަހަރުމެންގެ ލޮލަށް ކޮންކަހަލަ ތަކުލީފެއްތެ ވަނީ؟ އެއީ ޑްރައިނެސް ވެގެން އަހަރުމެންގެ ލޯ ރަތްވާނެ، ލޮލުގެ އެތިކޮޅެއް ވިދެނީއޭ ހީވާނެ، ލޮލުން ފެން އަންނާނެ، ބޮލުގެ ރިހޭނެ، ކަނދުރާގެ ރިހޭނެ. އަދި ޕޯސްޗަރ ރިލޭޓެޑް އިޝޫސް، އެއީ އިއްތާ ގޮތް ނަހަމަ ވަނީނަމަ މީހެއްގެ ކަނދުރާގެ ރިހޭނެ، ބުރީގެ ރިހޭނެ. ވީމާ މި ސިމްޕްޓަމްސް ކިހިނެއްތެ މަދުކުރާނީ؟ އެންމެ ފުރަތަމަޔަށް ކޮންމެވެސް އޮފްތާލްމޮލޮޖިސްޓަކަށް ދައްކާ، އެމީހެއްގެ ލޮލުގެ ޕަވަރު އޮންނަނީނަމަ، އެ ޕަވަރގެ އައިނު އަޅާލާގެން މި ސިސްޓަމް ނުވަތަ މި ލެޕްޓޮޕް ނޫނީ މޮބައިލް ބަލަނީނަމަ، އެތަކެއް ލެވަލަށް މި ސްޓްރެއިން މަދުކުރަން ކެރޭނެ. ދެވަނަޔަށް ލޫބްރިކޭޓިން އައި ޑްރޮޕްސް އަޅަނީނަމަ، ޑްރައިނެސް މަދުކުރަން ކެރޭނެ. ދެން 20-20-20 ރޫލް ފޯލޯ ކުރަން ވާނެ. ދެން